ครับ ก็สวัสดีตอนเช้าๆ ครับผม สู่ผู้สู่คนครับ มื้อนี้ก็พาเข้าป่าหาอยู่หากินอีกคือเก่าพี่น้องครับผม มาเข้า สวัสดีเจ้า หมายเห็ด เป็นเห็ดนาแลเนาะมื้อนี้ เป็นเห็ดนาแล ย่าง เจ้า ย่างเข้ามากับเป็น พ้อเป็นเห็ดนาแลครับผม ตามพิกัดที่อ้ายวินวินได้บอกไว้นะครับ ก็เข้าหมายมา ก็แยกกันหากับอ้ายวินครับ เอาลองหาเบิ่งครับผม ว่าสิหมานเห็ดหยังแน่ มื้อนี้ก็ติดตามลุ้นกันไปเรื่อยๆ ครับ ไป ลองหาเบิ่งว่าสิหมานบ่ เห็ดนาแล เป็นเห็ดนาแล เห็ดดินเด้อครับ หม่องนี้ นี่ที่อยู่โล่งๆ แบบนี้ครับ แปลนๆ ดี กำลังดอกน้อย ๆ เจ้า กำลังกินเจ้า เห็ดหลังแล เห็ดนาแล ขาดตีนเนี่ย ดอกนึง อีกดอกนึงเจ้า ดอกนี้งามอยู่ เป็นเห็ดนาแลเนาะ เป็นเห็ดนาแลเจ้า นี่เจ้า เก็บเห็ดดินเห็ดนาแลครับมื้อนี้ ดอกพัง นี่แต่ดอก นี่ดอกนึงงามๆ เลยครับ ดอกนึง อีกดอกนึงเจ้านี่ ดอกนี้งามอยู่เนาะ นี่ๆ ๆ พ่อ นี่ นี่ สีค่ำๆ เนาะ สีมัน ใต้ใบไม้ ค่ำๆ ใส่ถุงมือไปเลย ดอกนี้งามนะ ดอกน้อย ดอกน้อยนะ ดอกใหญ่นะ เปียะหลังเปียะ ต้นฝนนะจ๊ะ สามดอก ดอกกำลังน่าฮักเลยเจ้า อีกดอกนึงก็ อีกดอกหนึ่งครับผม นี่ นี่ เห็ดนาแลครับ มีหมู่บ่ โอ้ นี่เด้ ดอกหนึ่งครับ ดอกงามๆ เลย ดอกกำลังน้อยเจ้า เห็ดนาแล นี่ไปแล้ว เห็ดนาแล จุ่มหนึ่ง จุ่มหนึ่งจะ อีกสองสามดอก นี่ ดอกงามๆ แกงแซ่บเด้อครับเด้อ เห็ดนาแล ทางอุบลเอิ้นเห็ดหลังแลนะครับผม ที่เอิ้นต่างกัน ดอกน้อยก็มีบ่ ดอกน้อยหลายมัน เห็ดผึ้งแดง หรือว่าทางนี้เอิ้นเห็ดผึ้งขาขนนะครับผม เอานี่ดอกหนึ่งครับ สะสมไปเรื่อยๆ เห็ดดอกน้อย เห็ดผึ้งดำ ดอก ดอกงาม หนึ่ง งามเลยเจ้า แม่นเห็ดถ่านบ่ ถ่าน บ่แม่นว่ะ เหมือนเห็ดหนังปลาดุกเลยเจ้า เห็ดหนังปลาดุก เห็ดอีเตี้ยอีต่ำ เห็ดก้นคก หลายอย่างครับ หลายชื่อ มีสองดอก สองดอกเจ้า เห็ดหยังอันนี้ อันนี้เห็ดก้นครกเจ้า บ่แม่น เห็ดหยัง เห็ดกออ้าวครับผมนี่ อันนี้กออ้าวกะ เออ สีเหมือนโคกเลยอะ เห็ดกออ้าว อ๋อ เดี๋ยวดู อ๋อ ทางหลังมัน เออ ทางอุบลเอิ้นเห็ดกออ้าว อ่ะ ใส่ไป หนังปลาดุกครับดอกหนึ่ง บ่รู้ว่าทางอุบลเอิ้นหยังเนาะ เดี๋ยวไปถามเพิ่น สองดอกเจ้า เห็ดนาแหล่ ดอกงาม ดอกงามๆ เลยสองดอกนี่ ใส่อีก ทางนี้ ทางนี้ สองดอกจ้ะ เห็ดนาแหล่ ขา โอ้ เป็นเห็ดนาแหล่เนาะ ป่านี่ นี่เขา เห็ดนาแหล่ ตัวนี้จุ่มหนึ่งครับ เก็บไปหม่องละดอกสองดอก เดี๋ยวก็เต็มตาพี่น้องครับผม ไป หาเรื่อยๆ แม่นบ่ บ่แม่น ดอกนึงงามๆ เลย ดอกนี้งามนะเจ้า เอานี่หมู่หนึ่ง อยู่ใต้ใบตองเด้อพี่น้องเด้อ มาเลย นี่เอาก่อน เอา อีกสองดอก นี่ดอกงามอยู่ครับ โอ้ ขา หู ดอกใหญ่ครับดอกนี้ ขาใหญ่นะ ดอกน้อย ๆ เอาไว้ก่อน เอาไว้ มื้ออื่นมาใหม่ เห็ดแดง ไปโฮมใหม่อีกดอกนึง แดงขนาดไหน ดอกใหญ่งามนะเจ้า นี่จุ่มหนึ่ง สองสามดอก โอ้ โอ้ สี่ โอ้ สี่ดอกว่ะ สี่ดอก สิเป็นกอเนาะ กอเลย นอน เก็บไปเรื่อยๆ ครับผม นี่ เป็นเห็ดรวมครับผม มันมื้อนี้ เอาเนี่ยดอก เอาก่อน เอา เอา นี่อีกสองดอก แบบนี้ เอา ไปเรื่อยๆ จักดอก โอ้ เป็นปลา เป็นปลาบ่ ปลาสองเลย อู้ บ่ เห็ดนาแหล่ เอาโลดดอกนึง ครึ่ง เห็ดหยัง เห็ดถ่านเจ้า เห็ดถ่านใหญ่ครับ ดอกนึง ถ่านใหญ่ โอ้ ขาเป็นไง ขาผุ เห็ดนาแหล่ คู่แฝด มองหากับแปนๆ ครับนี่ หาง่ายเลย เห็ดหยัง เจ้า ดอกน้อย ดอกน้อยๆ ก็เอานะครับผม มันฟูละ เห็ดนาแหล่ เอานี่ดอก ดอกนึงบ่ ดอกนึง งามงาม เออ เห็ดผึ้งดำครับ ดำเจ้า อุ้ย ดอกใหญ่ ฝนตกห่ำเนาะ เห็ดผึ้งดำเจ้า เห็ดแป้ง แป้งเจ้า เห็ด เห็ดหยัง เห็ดแป้งคือกัน เห็ดแป้งครับ ดอกน้อยๆ นั่นเป็นเห็ดหน้างัวครับผม นี่ เห็ดหน้างัว มันอยากหืนแน่นะครับ เดี๋ยวเอาไปนึ่งเนาะ นี่นะ เออ ไปนึ่ง กิน สองดอก เห็ดหน้าแร่ครับผมมื้อนี้ มื้อวานนี้ได้เป็นเห็ดแดงน้ำหมากเนาะ มื้อนี้มาเอาเห็ดหน้าแร่ แดงน้ำหมาก เห็นว่าเอานี่ นี่ ใส่ นี่ มันจะโดนเหยียบนะ หัวหลุดละ ดอกนั่นดิ ได้ปะ แข็งปะ แข็ง แต่เท่า เอาก่อน สองสามดอก ดอกบ่ใหญ่นะ ดอกน้อยๆ ครับ แดงน้ำหมาก อ๋อ ไปเรื่อยๆ เอ๊ะ เพี้ย โอ้ มื้อนี้หมานเติบครับผม หม่องละดอกสองดอก เห็ดหยัง เดี๋ยวนะ เห็ดแดงเจ้า แดงน้ำหมาก เห็ดหน้าแร่ โอ้ย ดอกใหญ่เนี่ย คือบ่มีหมู่เนาะ เนาะ ดอกงามขนาด คนหลายนะครับ เต็มป่าอยู่ครับผม เห็ดหยัง เห็ดหยัง เห็ดแดงก็ เห็ดแดง เห็ดหน้าแร่ กำลังงามเนาะ เนาะ บ่พ้อเป็นหมู่นะครับ มันสิขึ้นสองสามดอกไปเรื่อยๆ นะครับผม ค่อยย่างหาไป โอ้ เป็นเชื้อราจ้ะ โอ้ โอ้ ดอกใหญ่ สองดอกคือกัน เห็ดหน้าแร่ เห็ดหน้าเขียว อันเดียวกันครับผม เอา เก็บไปเรื่อยๆ เห็ดน้ำหมาก ดอกพังเบิด ฝนตกนะครับผม ช่วงประมาณตี 4 ตี 5 ไข่หนึ่งครับ เกิดอยู่แปลกๆ นี่ อาจจะเป็นเห็ดระโงกขาว ขึ้นใหม่ก็ได้ ปาดเบิ่งหัว เดี๋ยว ปาดเบิ่งทรงแล้วคือเห็ดระโงกขาว แม่นอีหลีครับ รับประทานไข่เห็ดช่วงนี้ก็ต้องระวังนะครับผม เพราะว่าเห็ดพิษมันเกิดปนหลายนะครับ ไข่เห็ดระโงกหิน เห็ดระงาก มันหลาย เห็ดหลังแร่น่ะ เห็ดหน้าแร่ อยู่ในคุ้มไม้ครับผม อ๋อ งามเลยเนาะ ได้จักสามดอก คนบ่เห็น อยู่ในคุ้มไม้ดอก ไป มาแล้วดอกน้อย ดอกเดียว เห็ดถ่านครับ บ่มีหมู่นะ เกิดเทื่อละดอก ถ่านใหญ่ เห็ดถ่านใหญ่ เห็ดหน้าแร่ แม่นบ่ นี่ ดอกงามอ่ะ โอ้ กำลังจุ่มๆ นี่ดอกนี้ นี่มันเห็ดอันหนังปลาดุกก็ เห็ดนาแลน่ะ นาแลนะคะ สี มันสิมีสองอย่างนะครับ ออกสีชมพูกับออกสีเขียว เห็ดหลังแล หลังเขียว ทางอุบลเอิ้น ถ้าบ้านผมก็เอิ้นเห็ดนาแลนาเขียวครับผม อันเดียวกัน ชิดเป็นสายพันธุ์เดียวกันครับ รสชาติคือกันครับผม อันนี้ดอกหนึ่ง ดอกนี้งาม ใส่อีก นี่ดอก ใส่อันนี้เก็บกัน ฝนตกใส่แต่คืนเนาะ เห็ดเปื้อน พอแล้ว พอนอน ไปเหยียบ ไม่ กิ่งไม้ กิ่งไม้มันนอนทับอยู่นะ ดอกงามอยู่ นี่ดิ หม่องคนย่างกายก็จังซี่แหละ มันอยู่ใต้ใบไม้ อ๋อ ดอกงาม สามดอก เอาบาดนี้ เริ่มมาแล้วเนาะ เก็บเต็มแล้วเจ้า ดอกงามเจ้า นี่อีกดอกหนึ่ง เทื่อละดอกนี่ดีเนาะ เห็ดก็ได้ แล้วก็ดอกงามดอกแข็งนะครับ ดอกแข็งอยู่เจ้า เห็ดนาแล ให้คนเคี่ยว เหลืออยู่บ่ เหลือนี่ สอง สี่ ลูกกอ กิ่งไม้ เดี๋ยวก่อน โอ้ หยิบเอารถ ดอกละน้อยปล่อยไว้ นี่ นาแล มีใส่จักดอก นี่อีกสองนี่ เกิดนี่ เพิ่มใหม่ อุ้ย อุ้ย คุณเด้ นี่ นี่อีก เนี่ย หลายดอกอยู่ เดี๋ยวที่มันออก นะ หยิบเอาโลด ขายาว เอา บาดนี้ อีกดอกหนึ่ง โอ้ ดอกกำลังงาม เห็ดนาแลล้วนๆ เลยปะนี่ เฮ้ย อีกสองดอกครับผม เห็ดแดงน้ำหมาก เกี่ยวดีกับเห็ดนาแล อันนี้เป็นเห็ดนาแลครับผม นี่สองชนิด อ้าว นี่ดอกหนึ่งครับผม ตัง นะ เดี๋ยวดอกนี้กลับไปสรุปผลงานกันครับผม เต็มตาเลยครับบัดนี้ ครับผม สำหรับมื้อนี้ก็มาสรุปผลงานกันครับ นี่ครับ ผลงานเห็ดของเฮามื้อนี้เป็นเห็ดดินเห็ดรวมนะครับผม ส่วนมากก็เห็ดนาแลเนาะครับเนาะ เห็ดนาแล เห็ด ทางอุบลเพิ่นเอิ้นเห็ดหลังแล เห็ดหลังเขียวนะครับ เนี่ย ทางบ้านผมก็เอิ้นรวมกันเลยครับ เห็ดนาแล อันเดียวกันครับผม เนี่ย แกงแซ่บนะครับผม นึ่งกินก็แซ่บ เห็ดมื้อนี้เป็นตากินนะครับ เป็นเห็ดอันนี้เนาะ เอา ถือว่าหมานครับผม มื้อนี้ย่างหาเลาะไปเรื่อยๆ หม่องละดอกสองดอก มันบ่ได้เกิดเป็นหมู่นะครับผม ก็ค่อยๆ ย่างหาไปเนาะครับเนาะ เอา นี่ก็คือผลงานทั้งหมดที่ได้นะครับผม ก็สิขอตัวกันกลับบ้านก่อนครับผม ถ้ามักคลิปนี้จังใดก็อย่าลืมกดไลค์ กดแชร์ กดติดตามนะครับผม เป็นกำลังใจในการถ่ายคลิปต่อไปครับ ส่วนอ้ายวินวินลาวก็ยังหาอยู่นะครับผม แยกทางกันไปหา ลาวก็คือสิหมานอยู่ ก็ฝากติดตามคลิปผลงานของลาวได้นะครับผม ส่วนผมก็คือสิพอส่ำนี้นะครับ แดดก็เริ่มร้อนเนาะ ตอนนี้ก็ประมาณ 10 โมงครับผม เอา หามาฝากพี่น้องก็ถือว่าหมานๆ ครับผม มื้อนี้พ้อกันคลิปหน้าครับผม คลิปนี้ก็มีเพียงเท่านี้ครับ บ๊ายบายครับ สวัสดีครับ สวัสดีเจ้า ไป กลับบ้านครับผม